সেনাপতি, সেনাপতি, আঁই খুব টেনশনত আছি, আঁই খুব টেনশনত আছি। এন কি টেনশন, আঁরে খুলি হন। আঁর ছোড বিবি, আঁর ছোড বিবি প্রসব যন্ত্রণায় খুব চিৎকার গরের এহন, খুব অস্থির এহন। কোনো সমস্যা নাই, উঅরআল্লাহ যত সহায় আছে, ছোড বিবির কিচ্ছু অইতো ন। মহারাজ, মহারাজ, সুসংবাদ মহারাজ। মহারানী, কি সংবাদ? অনে সন্তানের বাবা অইয়ন। আলহামদুলিল্লাহ, আঁই সন্তানের পিতা অইলাম। তই মহারানী, আঁই কি সন্তানের পিতা অইলাম? পুত্র সন্তান নাকি কন্যা সন্তান? তবে মহারাজ, উগ্গো দুঃসংবাদও আছে। দুঃসংবাদ? সংবাদ? কি দুঃসংবাদ? অনর সন্তান, অনর সন্তান অইয়ে দে একেবারে কুচকুচা হালা। কুচকুচা হালা? ও মহারাজ, মহারাজ, আঁই তইলে যাই। না, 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 কুচকুচে হালা কিভাবে অইবো? আচ্ছা যাক, আল্লাহ যা দিয়ে, আঁত্তে কিন্তু নিজের চোখেই চঅন ফরিবো। চলো রানী, অন্দর মহলত চলো। এই, তোরা দুজনে ভালা গরি ডিউটি গরিবি। আঁই এ হবরান আঁর বউরে জানাই। এহন যাই। আঁরা যিতারা যিতারা আইয়ি ইতারা ইতারা বেক্কুনরে হইয়ুম হবরান। আরে হবি তো বেটা, আচ্ছা। আগে ডিউটি গরি ভালা গরি। হ্যাঁ, ডিউটি ফারাত আছি আঁরা। আঁর বউরে হইয়ুম। এই, কে সা, আমি কে সা। ফাহিম! ও ফাহিম! জি। আরে আইয়ো, আইয়ো, খুশির সংবাদ। কি খুশির সংবাদ? খুশির সংবাদ মানে, তোরে কেনে বুঝাইয়ুম? কি খুশির হবর? তুঁই কি আঁর নামে জাগা কিন্নো? আরে তোঁয়ার নামে জাগা কিন্নি তো। তো কি, তুঁই কি আঁর লাই সোনা চেইন কিন্নো? না, না, না। ইন কিছু তো সামান্য জিনিস। তো কি, আঁর লাই কি মণি মুক্তা আইন্নো? না, না, মণি মুক্তা ন, আরো খুশির হবর আছে তো। তো কি ইয়ানো নইলে, ইয়ানো নইলে তো কি হন না দেখ। না, খুশির হবর অইয়ে দে, ওই বহুত দিন ফরে, বহুত দিন ফরে হাম এক্কান অইয়ে তো। কি হাম? হাম অইয়ে দে, আঁরার, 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 আঁরার রাজাত্তু ফোয়া অইয়ে তো। ও, ইয়ান খুশির হবর দে না? খুশির হবর অবশ্যই, কিন্তু আঁর কি আসে যাচ্ছে তারপরও? না, খুশির মধ্যে আবার দুঃখ আছে। কি দুঃখ? দুঃখ অইয়ে দে, এহন রাজাও সুন্দর, রানীও সুন্দর। হ্যাঁ। ফোয়া অইয়ে দে চুকচুকে হালা। ছি, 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 ছি। রাজার ফোয়া যদি হালা অয় মানায় না? আরে, হয় না। রাজার ফোয়া তো রাজপুত্রর মতো অওয়া ফরিবো, রাজপুত্র অইলে গোটা পৃথিবী আলোকিত অওয়া ফরিবো। হালা ফোয়া ইন কি হতা? ফোয়া না মানে ইয়ে হন পারি তো। আঁর তো হালাও নিয়ে দুধ দিয়ে। তে কিয়া? তুই যে আইয়র, হবরগান গোডা লইয়েরে ন আইবা নাই? না, আদ্দে না হবর কেন দূরি। হি, হি, খুশির হবর হবে না কেন শেষ? না, না, এহন তো ওই মহারানী ন দেখে, রাজায় যত হালা দেখে, মুখটো কে হালাইতে মিতে, আজ গেলাম, আহতে কি ব্যাপার? মুখটো হালা গিয়া, হঠাৎ তো ফোয়া অইয়ে, আরে আনন্দর ব্যাপার, আনন্দ মিষ্টি মিষ্টি হাবন, হদে না, ফোয়া কে হালা অইয়ে। তা হালা অইয়ে বুলি কি মিষ্টি মিষ্টি ন হাবাইবো? এলে হতা আছে? না, এহন যার ফোয়া হালা অইলেও তালা ধন। তালা তো ধন। এহন তে কে মুখ কালা করলে না বুঝি দে। ধুরো, হালা ফোয়া নয়। আঁর তো লাগদে হালা আর কিছু অইয়ে ফাল্লা। ধুরো, ফোয়া অইয়ে দে। আচ্ছা, বাদ দাও। আর একটা কি চাই? আইয়ো। খরচ দে। খরচ দে রে। তুই যা, এডে মাচার উঅরে ডিম সিদ্ধ গরি রাখি, তারপরে গুরা গোস্ত আছে, ইন্দি ভাত হাই, আই, কেন, আর একটা হাম আছে। কত হাম আছে? আচ্ছা, তাড়াতাড়ি এসো, তাড়াতাড়ি এসো। আরে রুজি। আরে ফাহিম, কেন আছস? ওরে আছি, ভালা আছি, আজ তোরে যাইতে। কিল্লা, আর তোর নাম মুখ এনে আন্ধার আন্ধার মিক্কা কা? ওরে নাম মুখ আন্ধার দে। হ্যাঁ। এক্কান খুশির হবর আছে। আগে খুশির হবর? ও। কি তোর আবার বিয়া ঠিক অইয়ে? আরে না, আঁই বিয়া গইজ্জি দে না, আবার কি বিয়া? ও, ইয়ান তো ঠিক, তুই কি হবর? হবর অইল দে, আঁরার রাজাত্তুন নে, হ্যাঁ, উগ্গো ফোয়া অইয়ে। ফোয়া অইয়ে, রাজাত্তুন ফোয়া অইয়ে, ভালা হতা না, খুশির হবর। মিষ্টি হাবা, বেগ্গুনরে তুইও হাবাই ফারিবি তো মিষ্টি। না, তুই তো মনে হর মিষ্টি হাবাইবাল্লা ধুমধাম আয়োজন গরিবাল্লা। ও। কিন্তু সমস্যা অইল দে। কিন্তু সমস্যা? হইয়ুম না? ও, আঁকা গরর হছ না। হইতো তো চাইর, কিন্তু আঁত্তুন বেশি হষ্ট লাগের। কেনে? তুই হতা হবি, তুই ডাইনে বাইয়ে চোরর ডইল্যা হাফ কা? না, হইতো চাইর দে। হ্যাঁ। আঁরার মহারাজর ফোয়া ইবা। হ্যাঁ। এন হালা। হ্যাঁ? অ বলে। ইয়ান কেন গইজ্জে আঁরে আইয়েরে হইয়্যে তো। হনে, তোর ভাই, ও। আচ্ছা। আইয়েরে হদে আঁরার ফথমে কি খুশি অইয়্যে? হদে আঁরার মহারাজত্তু উগ্গো ফোয়া অইয়্যে, ফোয়া অইয়্যে। তখন শেষ পর্যন্ত রাইত আইস্যে যে তাই যদি ফুছার গরি ফোয়া হইলা, হদে ফোয়া বেশি হালা। এন হইয়্যে। ইয়ান হইদ্দে নয়। মহারাজও সুন্দর, মহারানীও সুন্দর, ফোয়া অইলো দে হালা। আঁর মনে অর হালা ফোয়া অইয়ে দে নয়। তো? আঁত্তুন মনে অর দে হাউয়ার ছোয়া অইয়ে দে। রাজার ঘরত কেনগরি হাউয়ার ফোয়া অইত ফারে? আঁত্তুন মনে অর হাউয়ার বাইচ্চা অইয়ে। মান সম্মানর ডরে কিয়রে ন হঅর দে। মানি হাউয়ার বাইচ্চা অইয়ে দে কিয়রে ন হঅর দে, হঅর দে কি হালা ফোয়া অইয়ে বুলি। ওই, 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 তুই ঠিক হইয়স। আর নইলে ইতারা ধুম ধাম গরি ডিগলা দিতো। ইতারা এইল্লা ন গরে। এইল্লা ন গরে, ইয়া চুরর ডইল্লা গরি লুয়াই রাইক্কে। আর মন্ত্রী তো, তোর জামাই মন্ত্রী বুলিয়েরে তোরা হবর ইয়ান হইতে, আঁরা তো হনো কেউ ন জানি। আঁরা তো ওডে হাউয়া ন হয়, হালা হইয়ে দে। হালা হইয়ে দে, হাউয়ার বাইচ্চা অইয়ে, কিন্তু হইয়ে দে হালা। আচ্ছা, মান সম্মানর ডরে। যেইল্লা অউক গই, ইতারা রাজা মানুষ তো, ইতারা হালা অইলো, হাউয়া অইলো, গিয়া অইলো, ইতারা ফারিবো। ইতারা ফারিবো। আঁরা তো গরিব মানুষ, আঁরা তো জানি। আচ্ছা, ফুন, তুই তইলে হনিক্কা ন হইস কেন? আচ্ছা, আঁই কিয়রে ন হইয়ুম। আচ্ছা, চিন্তা নাই। আঁই এইল্লা হত হতা হইয়ুম, আঁই কিয়রে হইয়ুম? যা তইলে, এত রাতে তোরে হইয়ুম। আচ্ছা, ওকে, বাই। থিয়ো, থিয়ো, রেজাউল ভাই, কেন আছন? এই তো আছি ভালা। হড়ে যাইতে লাইগ্গন দে? এক্কানা গরজু যাইদ্দি। গরজু? কি এই টাইমত তো না বাসাত্তুন বাইর অইবার হতা। তো ইয়া আবার হঠাৎ বাসাত যাইতে লাইগ্গন? আরে না, তোঁয়ার ভাবি হইয়ে দে বড় মাছ লই যাইবার লাই। বড় মাছ তো বাজারত ন যাইবান? বাজারত যাইলে অইবো না, টিঁয়া ফইসা ন লাইবো না? টিঁয়া ফইসা নাই, তহন চিন্তা গইল্লাম দে বাজারত যুদি ন যাই, আবার উল্টা ঘরত যাই, জাল লই আই, হালত মইধ্যে জাল মারি মাছ ধরিত ফারি নি চাই। মানে ফুরাই হানা, মানে হনো রকম বিলে আদ্দা হালে মারি দিতে লাইগ্গন দে। তো কেন করতে তুই? আচ্ছা, কি হইর ফুনন না? হ্যাঁ? এক্কান সুখবর আছে। সুখবর? কি সুখবর? সুখবর আবার দুঃখের খবর, দুনিয়ান মিক্সচার। দুঃখের খবর মানে আবার কি? রাজার বাড়িত, হ্যাঁ। রাজার বউত্তুন বলে বাইচ্চা অইয়ে। ইবা তো সুখবর, আর দুঃখর কি আছে বা? আরে, ইয়ান নয়, কেনে হই? রাজার বউত্তুন হাউয়ার বাইচ্চা অইয়ে। কি? ওই। হাউয়ার বাইচ্চা? ওই, হাউয়ার বাইচ্চা। মাইনষর তো হাউয়ার বাইচ্চা? ওই, রাজার বউত্তুন অইয়ে দে। হতা হদ্দে না ওয়া, তুই মনে হয় ভুল উইন্নো দে। আঁই ভুল উইন্নি দে নয়, মন্ত্রীর বউ লয় আঁর ফথত দেহা অইল। মন্ত্রীর বউ হইয়ে দে আঁরে। মন্ত্রীর বউ হইয়ে ইবা তো আবার ফেলাই দিবার মতো হতা না। ও, মন্ত্রী হাছার মানুষ ন, ন ভাই। কিন্তু হইতে, কিন্তু হাউয়া তো ফাকি। ফাকি রে। না, প্রাণীর থেকে না ফাকির বাইচ্চা অইবো? তইলে হাউয়ার বাইচ্চা নয়। আঁর তো মনে হয় কুত্তার বাইচ্চা অইবো দে। হ্যাঁ? কুত্তার বাইচ্চা। এব্বে ঠিক হইয়ো, কুত্তার বাইচ্চা অইলেও কি হালা কুত্তার বাইচ্চা অইয়ে দে। অইত ফারে। অইলে অইত ফারে। তারপরও যতক্ষণ পর্যন্ত স্বচক্ষে ন দেইক্কুম, ততক্ষণ পর্যন্ত বিশ্বাস ন লাগে। হ্যাঁ? চলো একটা কাম গরি। আলগোস্ত গরি রাজার বাড়িত যাই। যাই এর আগে চাই আই। রাজার বাড়িত একটা ফরি আছে, ঢুকতে দিবো না? ঠেং ধরি ধরি ফেলাম, চলো। আর সুন্দরী মাইয়া দেইলে ফরিরে টুস গরি ফটাই ঢুকি যাইবো। সত্যি কথা? তাহলে চলো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হঠাৎ একে সামনে, সামনে। আঁরারে এক্কানা ভিতরে যাইতে দঅ না, আঁরা। ভিতরে আঁরা উডিত ন ফারি। রাজা সাব। তোরে কেনে যাইতাম দি? ভাই না বালা। বাচ্চা যাইবার লাই? দন যাইতো না রে। হ্যাঁ? নিষেধ আছে। এ, শোন। যাইবার দন যাইবো, এখন তো সেনাপতিও নাই, মহারাজও নাই। 100 টাকা ঘুষ লই। সরি যাইবি গই। 100 টাকা ঘুষ লই। ফুড়িলে সরি যাইবি গই। তোঁয়ার বাড়ি, আঁরার বাড়ি দইন্দি নয় না? যেডে অইবো অউক গই। নিষেধ আছে ভাই, মহারাজা। তোঁয়ার বাড়ি, আঁরার বাড়ি দইন্দি দে। তোঁয়ার ঘরর মধ্যে আঁর বউ সব সময় সালন লই যাইতো না, বদ্দা? সালন লই যাইলে, ও ভাই, আঁই ডিউটি গরিতে পারি না, বুঝোস? না, বালা বদ্দা। না, সম্ভব না। তো বলে, সম্ভব না। কুত্তার বাচ্চা অইয়ে। কুত্তার বাচ্চা না, হালা বাচ্চা অইয়ে দে, হালা বাচ্চা। হালা রে, হালা কুত্তার বাচ্চা। হালা কুত্তার বাচ্চা না, ওর গোড়া কুত্তার বাচ্চা না, ছাগলের বাচ্চা। তোরা রে, তোরা রে, তোরা কিল্লাই আইস্যো? হ্যাঁ? মন্ত্রী মশাই, এই আঁরার মহারাজাত্তে বলে কুত্তার বাচ্চা অইয়ে। কি? হালা কুত্তার বাচ্চা। না, না, হালা কুত্তার বাচ্চা না তো, হালা হাউয়ার বাচ্চা অইয়ে দে। হ্যাঁ? এত কি হর তোরা? ইয়া, শুধু হালা বাচ্চা অইয়ে ফুন্নি দে আঁরা। তারা ছাগলের বাচ্চা অইছে আমরা শুনছি। হেই, বাকাত বাকাত হতা ন। হেই, ইন কি হর? হ্যাঁ? তোরা একজনে হদ্দে, একজনে হদ্দে ছাগলর বাচ্চা, ইতে হদ্দে হাউয়ার বাচ্চা, ইতে হদ্দে শুধু হালা বাচ্চা। তুই হদ্দে কুত্তার বাচ্চা। কুত্তার বাচ্চা, ও তো কুত্তার বাচ্চা। হেই, বাজে হতা ন হস। কুত্তার বাচ্চা না মাইনষর বাচ্চা, আঁর নিজর চোগে চঅন ফরিবো। মাইনষর তে হাউয়ার বাচ্চা, ছাগলর বাচ্চা, কুত্তার বাচ্চা, এই না, বাজে হতা হস, আলতু ফালতু হতা ন হবি। আঁই নিজে যাই চাই আই। মহারাজ! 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 সেনাপতি! উত্তর বাচ্চা না, আর এখন আছে। কি সেনাপতি, কি খবর? না, অনর মুখত্তুন হুনিতাম চাই। সেনাপতি, আজ আঁই খুশিয়ে আত্মহারা হই গেই। আজ আজিয়া আঁর বুক ভরি গিয়ে গই সেনাপতি। আঁই আঁর পুত্র সন্তানের পিতা অই আঁর এই রাজ্যের উত্তরাধিকার আঁই ফাই গেই গই। সেনাপতি, আরেক্কান হতা হই, আঁর পুত্র সন্তান কালো অইলেও ইবা আঁর কালো মানিক। তুঁই আঁর রাজ্যত ঘোষণা গরি দঅ, আগামী এক সপ্তাহ পর্যন্ত আঁর রাজভান্ডার উন্মুক্ত থাইবো, সবার হানা দানা ফ্রি, বেগ্গুনরে উন্মুক্ত গরি দিলাম। এই, তোরা হাইস, এই, তোরা বউ জামাই দুনোজনে হাইস, আল্লাহ, আল্লাহ, দুনোজনে বেগ্গুনে হই দিস, আঁই এর ডরবি দিয়ুম। আর যা। মহারাজ, অনে দেইক্কন তো, হ্যাঁ? দেইক্কি মানে? মানুষ মানে, আঁর মানিক, আঁর মানিকরে আঁই বুকত লই, আঁই হত আদর গর্গি। তইলে তো ঠিক আছে। রুজি, চলো, চলো। না, না, তোঁয়ার জামাইর হতা হই দেওয়া। ও, আচ্ছা, তোঁয়ার জামাইর হতা হই, আঁরে আর বউর হতা হই দেওয়া। আইয়ো, আইয়ো। আইয়ো, আইয়ো। আইয়ো। যাও। ঠিক আছে, তোঁয়ারা বেগ্গুন আইস্যো। আগামী এক সপ্তাহ আঁর এডে দরবার উন্মুক্ত। দেহাইবে, দেহাইবে দে। ভান্ডারখানা উন্মুক্ত গরি দিলাম। আচ্ছা, আচ্ছা, তোরা আর বলতে হ্যাঁ, আর আলে টালে জুম আছে, বেগ্গুন লই আইস্যো। আচ্ছা। ঠিক আছে। আচ্ছা, গেলাম।